인털로드 A 다시 B 다시 그 다음에 전주가 되는 후주 부분까지 한번 들어가볼게요 인털로드를 할 거는 없고요 두 마디가 이런 식으로 간단하게 앞에 C의 마지막 마디부터 이어보시면은 살짝 이렇게 두 마디만 하고 마지막에 D로 끌어주시고 동일한 아르페조 형태로 갑니다 여기부터 스트롬으로 들어가게 되면 갑자기 볼륨 레벨이 많이 바뀔 수 있기 때문에 이런 식으로 아르페조 형태로 유지해주세요 베이스 우리 사랑하는 법도 어렵지 않아요 에드나인 주음 B C 앞에 B 부분은 텐션 코드가 많이 들어갔지만 여기는 여러분이 좀 더 노래하시면 더 편할 수 있게 기본 코드로 진행해주세요 자 그 다음에 여기 여기부터가 이제 스트롬으로 변하는 부분인데 여기부터 살짝 스트롬을 준비를 하시고 원 투 둘 자 시다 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 스트롬으로 코드도 살짝 모던한 느낌이 들 수 있게 봐주시면 됩니다 그 다음에 내가 내 사랑 너 없는 게 익숙해지는 그대 나 오면 그대 그대면 그대 그대 여기가 전초가 됩니다 전초가 되는 부분은 최대한 강하게 쳐주시면서 3 4 그 다음에 이 곡 한 번씩 쳐주시는거죠 여기가 지금 이 곡에서 가장 리듬이 어려운 부분이에요 한번 제가 천천히 쳐 볼게요 1 2 3 4 1 2 3 4 1 2 3 4 자 이런식으로 전체 밴드가 섹션을 맞춰서 같은 리듬을 치는 부분인데요 여기를 잘 해주셔야 되요 클라이막스 부분이죠 내가 내가 원하던 말던 널 찾은 걸 내가 내가 너의 속에 저거 얻지 못할 때 그때 날 오면 그때 그대면 그때 그대면 자 한 번 틀어주시고 여기서 다시 이런식으로 후주가 이제 시작됩니다 자 여기서 이제 나름 끌어주시면 좋구요 그 다음에 마지막 후주 1 2 3 4 리턴이 됐다가 네 여기까지입니다